ฮัลโหลแม่มิงลาบ่ครับเนี่ยจารย์เราเนี่ยเมติงาเจเนกานี่เปลี่ยนเลยจูซุไล่บาเด้จารย์เราเนี่ยเมติงาเจเนกานี่อะคูตินเสร็จไปแม่จองยาก็เนาะชันเสียลีเสียงเงยเนี่ย1385กุเนี่ยตะนิซาเมติงาฮอเซญีโกตินเสร็จไปมาเว้ဖြစ်ပါတယ်ครับเนี่ยดิฮอเซญีโกนามเซมีมาจารย์เราเนี่ยเมติงาเจเนโกสกุลเมียดิอูซูยิงสกุลเนี่ยบีอาไปตั้วจาบาနောက်เนี่ยฮอเซเมียอเมนนาเซนัยยันด้วยแล้วไลยันเสียลีลุกไปตั้วโบไม่มีจาบาเลยเนาะแกกูเสร็จแล้วพี่တော့ชันเสียลีเสียงเงยฮอเซญีโกဆက်လက်ကြည့်ရှုနားဆင်အားပေးသွားကြပါဦးခင်ဗျာအခုတကားဆက်လက်နားဆင်ရမှာကတော့တောက်ကြသားမိများအတွက်ရှမ်းဆရာလေးဆရာငယ်ရဲ့တနစ်စာဟောဆရာကြီးပဲဖြစ်ပါတယ်ခင်ဗျာ1385ခုနှစ်အတွင်းမှာတောက်ကြသားမိတွေအနေနဲ့အခြားသောကိစ္စအဝဝကိုအပတာထားဂျမ်းမာကြီးနဲ့ပတ်သက်လာတဲ့အခါဂျမ်းမာကြီးဟာနဂိုကာထပုံမှုဂယူဆိုင်တင်တော်နှစ်ဖြစ်တဲ့အတွက်ဂျမ်းမာချင်းသည်မိတ်ဆွေတို့အတွက်အရေးကြီးသောကျမ်းမာရေးကိုဂယုဆိုင်တင်တော်နှစ်ဖြစ်တယ်။လူကစီးပွားရေးဘလောက်ပဆန်းရှာရှာမကျမ်းမာမှာဖြစ်တဲ့အခါဘာမှသုံးမရတဲ့အတွက်အာရောချံပရမလာဘန်ဆိုတဲ့အတိုင်းပဲကျမ်းမာချင်းသည်မိတ်ဆွေတို့ရဲ့ချမ်းသာခြင်းတပူပြီးတာလွန်လေဆိုတဲ့အကြောင်းကိုတတိကပ်ဖို့ဆရာထားလောက်အကြံပေးလိုတယ်။ကျမ်းမာရေးနဲ့ပတ်သက်ရင်တောက်ကြသားသမီးတွေဟာကုဆတ်ယောဂမျိုးတွေယာတိအလေးဖြစ်တတ်သောကျမ်းမာရေးလေးတွေကိုဂယုဆိုင်တင်တယ်။တနည်းအားဖြင့်အသက်အားဖြင့်ဆုံးကိန်းလေးတွေမှာဖြစ်တည်နေတာမျိုးလေးတွေအထူးသဖြင့်လေနဲ့ပတ်သက်သောကျန်းမာရေးတွေအရာရာဂယုဆိုင်တင်တယ်။ဝါယောနဲ့ပတ်သက်သောကျန်းမာရေးတွေဂယုဆိုင်တင်တယ်။ဆရာကျမအိတ်အတိတ်ကောက်တာမထိုးမိလိုက်ဘူးဆရာအလူငွေ33ရာတုန်းကအပါ30တပါးကို31လို့ထိုးမယ်လို့တာထွက်သွားတယ်။ဆရာကတော့ရိုးရိုးတင်တာနော်ခင်ဗျားတို့ကခင်ဗျားတို့အတိတ်ကောက်ပြီးအိတ်ထဲကပါသွားရင်တော့ကြုံလုံးမဟုတ်ဘူးဒါလေးလည်းပြောချင်တယ်။ပေါ်တော့ဝန်တာပါတယ်เนาะအဲဆိုတော့1385ခုနှစ်အတွင်းမှာတောက်ကြရည်အနေနဲ့ကျမ်းမာရေးကပုံမှုဂယုဆိုင်ပါအထူးသဖြင့်နဂိုကသွေးတိုးသွေးတက်အရှိခံရှိသောမိတ်ဆွေများဂယုဆိုင်ပေးပါတောက်ကြသားသမီးတွေအနေနဲ့အတွေးလွန်သောနှစ်ဖြစ်တယ်ခရီးသွားကိစ္စငွေကြေးကိစ္စလူယုံမလွယ်ဖို့လိုအပ်တယ်သားသမီးကိစ္စအဝဝပုံမှုဂယုဆိုင်တင်တယ်ဒါကြီးသမီးကြီးတွေရဲ့မြစ်တာရေးအပူတောကလေးတွေပေးတတ်သောနှစ်ဖြစ်တယ်။ဒေချာတာကတောက်ကြသားသမီးတွေဟာအတွေးလွန်တတ်သောနှစ်ဖြစ်တဲ့အတွက်အတွေးမလွန်ပါနဲ့။ဒေချာတဲ့မိတ်ဆွေတို့ဟာအခြားသောနေသားတွေထက်ပုံမူဇွဲရှိဖို့လိုအပ်ပါတယ်။တနည်းအားဖြင့်နဂိုကထပ်ပုံမူစူးစမ်းရုံးကံမှုလိုအပ်ပါတယ်။ဒါဆိုရင်ညံ့တလားလို့ပြောတာမဟုတ်ပါဘူး။ဒေချာတဲ့တောက်ကြသားသမီးတွေအနေနဲ့အင်္ဂလိပ်လိုပဲပြောပါမယ်မှားအလွယ်ဟာ။တောက်ကြသားသမီးတွေအနေနဲ့ဒီရက်26ရက်နေ့28ရက်နေ့28ရက်နေ့လတိုင်းမှာဒီ3ရက်ဟာမိတ်ဆွေတို့အတွက်ကံကအားနည်းသွားစေပါတယ်။ခရီးထွက်တဲ့ကိစ္စတွေကို26 29 28မှာမသွားပါနဲ့။တောက်ကြရက်တနင်္လာရက်ဒီမှာဂယုဆိုင်ပါ။တောက်ကြသားသမီးတနင်္လာသားသမီးတွေဟာမိမိကိုကံအားနည်းစေပါတယ်။ဒါကြောင့်တောက်ကြသားသမီးတွေအနေနဲ့မိတ်ဆွေများဟာတနင်္လာတွေကိုဂယုဆိုင်ပါ။တောက်ကြချင်းထက်တော့တနင်္လာတွေကိုဂယုဆိုင်ပါ။ငွေကြေးကိစ္စနဲ့ပတ်သက်လာတဲ့အခါငွေကြေးကိစ္စတွေကိုလူယုံမလွယ်ပါနဲ့အာမခံမကောင်းပါနဲ့ဆရာအချစ်ကြီးနဲ့ပတ်တိုင်ခဏနေဆရာပြန်ပြောပေးမယ်နော်နေသားတိုင်းချက်ပြီးသွားကြပါဦးခင်ဗျာနော်ရှယ်ရာပေါ်တူတိုင်းဆရာလုံးရုပ်ချောကြပါစေတောက်ကြသားသမီးတွေအနေနဲ့အထူးသဖြင့်1385ခုနှစ်အတွင်းမှာတောက်ကြသားသမီးတွေကံညံ့လာပြီဆိုရင်ဘလို့အတိတ်နဲ့မိတ်တွေပြတာလဲဆိုတော့ပစ္စည်းပျောက်တာမျိုးရွှေအထားမာတာမျိုးလေးတွေဖြစ်တတ်ပါတယ်။ဒါကြောင့်တောက်ကြသားသမီးတွေအနေနဲ့ရွှေပြောက်တာမျိုးပစ္စည်းပြောက်တာမျိုးအထားသို့မာတာမျိုးလေးတွေရှိတဲ့အခါတင်းကြိုင်ကိုဆွဲ၍မတ်တော့အိမ်မက်တုတ်တံကိုဆွဲ၍မတ်တော့အိမ်မက်လူတရားကိုဆွဲ၍အိမ်မက်သေတော်သူကိုဆွဲ၍မတ်တော့အိမ်မက်အပုံနံကိုဆွဲ၍မတ်တော့အိမ်မက်အမေကလာဖြစ်စီတဲ့အိမ်မက်တရားလေးတွေရရှိလာတဲ့အခါတောက်ကြတွေအတွက်ကတော့ကန်စတာညံ့တော်မှာကိုပေါ်ပြတဲ့အတွက်အရာရာဂယုဆိုင်ပြီးတော့လုပ်ငန်းတွေကိုရှေ့တိုးလှုပ်ဆောင်ပါရှိသူလှုပ်ဆောင်မှုအတွက်ထိုအတိတ်နမိတ်တွေရှိတဲ့အခါမှာတော့ဂယုဆိုင်ဆင်ကျင်ပြီးနဂိုကာထပုံမှုလှုပ်ဆောင်တင်ကြောင်းဆရာကထပ်လောင်းအကြံပေးလိုပါတယ်။ထို့အတူတောက်ကြသားသမီးတွေအနေနဲ့အရာရာကိုအတွေးလွန်နေတတ်တယ်။အရာရာတုံဆိုင်မနေပါနဲ့။အရာရာကိုဒိဋ္ဌာဖြစ်ရှင်တဲ့အရာတွေဖြစ်လို့တဲ့အရာတွေကိုတဦးတယောက်ကိုတိုင်မင်းမနေနဲ့နှုတ်ကနေထုတ်ပြောမနေနဲ့ဒါဆိုရင်မိတ်ဆွေတို့အတွက်အဖြစ်တွေဝင်လာတတ်တဲ့အတွက်
ท่องต้องยาชิสังงามาสาวจ้าตาตามีดีฮะมีมีรูปเชี่ยนเนี่ยยาดีเชี่ยโหลเลยยาดีกูนกกาเนี่ยพูนเปียวยินจ้างจ้าหันดาตาบาร์เลยตาเจ้าตาจ้าตาตามีดีเนี่ยบลูเปียวเนี่ยตาจ้าตาตามีดีเนี่ยอายายากูนกกาเนี่ยพูนมาเปียวไปเช่นแบบเทมาท้าปีโดลูกบ้าสงเพชชัดดีชาเรียขามาเลยสงเพชชัดดีชาเรียขามาเลยอายายาตรงซ้ายจุยหุยมันนี่เว้ยเนี่ยสิ่งที่มาบอกลาเรียยามีอุลีดีกูสักเนี่ยท้าลูกบ้าโทษดูไปมิมิโรนี่เนี่ยตั้งใจจะทำมีเดนี่เนี่ยอัตุเดพิณทางตรงอย่างเชื่อเสียงาคุณเนี่ยฮะอัตุยมันลงมาเนี่ยมวยจีเนี่ยปัตตาเย่เปียเปียตาตาส่งเปียปะสวยมิวตาเจนในจังพิเศษตาทำมีกิจการในจังพิเศษมวยกงจีจามีอะไรบ้างเลยพิเศษเปียอะไรบ้างเลยตะคุคุขันยาอะไรบ้างเลยคือใส่ไปบ้างเสียงกูไรมองเห็นดูเลยสับพิเศษเลยและสับพิเศษเลยกันด้วยอตงจูเลตุเรียนนี่เนี่ยอามาอายุนี่ดิองค์พ่อมาพิบาร์สิเนี่ยอามาอายุนี่ดิอันนี้เนี่ยบอลานายโตเนี่ยพิจารณาได้อัตวะก็ยุ่งใส่บีเราสั่งบีบลูอัปปาร์เลยกามองเนี่ยกามาเลยกากูไปยุ่งใส่มาเช่นอันเดียดิพิจารณาอันยูดิพิจารณาได้อัตวะก็ยุ่งใส่บีบลูอาจารย์เสียกันทะเลาะมาเลยทั่วดูไปอาจูบีเลยอย่าลีดิบะบาดาสกันเนี่ยพิจารณาอันยูดิเต็นนั้นเนี่ยปัตตาดามิวลีปัญญาเนี่ยปัตตาดามิวลีกูเต็นอยู่แรกหามาตุ้มยาแทบปูมูอาตาโตนี่พี่บาร์เลยตักจ่ายฮะถ้าเจ้าทางตรงยาชิสังงามาตุ้ยเวตรงไซมันนี่เป็นเหรอปะนักกูก้ากูมันนี่เล่าตุ้ยอาสุยาเวนั่นทั่วตุ้ยยาดูยาขันเนี่ยปัตตาบิดออัตไออาขันลีดีปอดตัดเดอตัวยาดูลงงานกันงานเนี่ยปัตตาลาเรียขามาก็ยุ่งใส่มันมีอะไรล็อกอีอัดเดียปัญญาเยอะดีพี่เด็กส่งกวีตั้งสิไปด่าอาศัยดอได้ยังตั้งสิได้เยียร์ยาลีดีอัดได้ใครดีมีอะไรบ้างกงกงเบี้ยวยาเบี้ยปีนี้ปัญญาเยอะเนี่ยปัตตาบีพี่สิมีมีดูยงจีมูตะคู่กูอัดต้องชาปีอะไรขันยาตัดตอนนี้พี่เด็กอัดว่าแล้วตัวเองจะลูกสาวมามันมีอะไรยาดีกูยังตามมีลูกตาท่าตัวเองจีด่าฮะมันมาไหนกูปีจีได้ปะขมยาถ้าเจ้าด้วยจีดาแทบพี่จีไรปะแต่ส่วนยังไม่สวยดูแบบปูมูเกาหมูแดดตัวเพียงกูจะส่วนนี่ทำอยู่แทบปอบปอบปาปาเช็ดน้ำปวดรูอัฟอะไรกันเย่อันเนมูฮะสนารู้ก็ล้านเซียนล้านไรมาล้านเย่อาศะแต่ย่าเนี่ยนั่นเสียชาวยานั่นสักคนนั่นเสียเชียร์ดีบุรออาจีจีเลยลูกสองส่งพี่เช็ดดีบุกยูไซเต็มมาเลยทั่วดูไปช่วยลงงานนี่อาจูบีบาร์เลยสัตว์เดินลงงานนี่อาจูบีบาร์เลยลงงานอัดเดินลงด่าเลยอาจูบีบาร์เลยสัตว์ดูลงงานนี่อาจูบีบาร์เลยกูได้ยาวเหมือนมูลงงานนี่อาจูบีบาร์เลยสายพ่นยันเนี่ยตุ้ยกูไปลงงานลูกยันเนี่ยตุ้ยอาจูบีบาร์เลยยาดูลงงานไก่งานเปียงช่วยลูกไก่งูเลยตุ้ยนี่เนี่ยอักเข้อักเข้จ้างจ่าเลยอันนี้เงี้ยพอหลับตัดเลยทั่วดูไปยาดูตัวยาดูเปียงยาดูช่วยบทว่าแต่จริงถ้าปู่มูจูซากามายาดูตัวไหมยาดูตัวยาดูตีนะปัตตาลูอัดไข่ขันยาตาบาร์เลยตุ้ยตะฟีดีกันเดียอัลลังวาซาอภิโอบาเนปัตตาเย็นรอทุกข์ปีตัดเนี่ยพี่เดียดว่าตะลงเล่มวยนั่งลงเล่รวยโต้ลงเล่รวยกระทงเล่มวยสุดาพี่ตัดเนี่ยพี่เดียดว่าอารมณ์ก็ซาบอยู่บ้านเนี่ยปัตตาเย็นดอกมาดีจ้ามาเยียร์อภิชามียาเดนเนี่ยพี่เดียดว่าไม่สวยไหมต้องจำยานี่เนี่ยมวยกูละหัตันี่เนี่ยอัลลังานี่เนี่ยรวยรวยนี่เนี่ยไล่ลุงเอเรียบุโมกยุสัยเต็มมาเลยมาพี่สีเต็มไหมพี่สียามเนี่ยพี่เดียดว่าต้องจำตอนที่ลุงเอเรียนี่เนี่ยมวยกูรวยรวยเนี่ยมาไล่บ้านเนี่ยรวยรวยเนี่ยมาโตมาเนี่ยรวยรวยเนี่ยโตยังล้วนๆเนี่ยรวยตัวแต่บาร์เลยถ้าจังเต้าจ่าเรียนนี่เนี่ยอายายาลูบ้ามาแต่บาร์เลยมวยจีเนี่ยปัตตาลูอภิยองเลยดิพี่แต่บาร์เลยมวยจีเนี่ยปัตตาเนี่ยรวยกูมาไล่บาร์เนี่ยลูเสียก็พี่เอาลูบาร์เลยขมิ้นท้องน้องยาชิสังงากูเนี่ยด้วยเต้าจ่าตาตาไม่ดีกูไปลงงานลงมาละมวยจีกูสู้มาละยินดีมาละแล้วแท้มวยมาท้าอากงส่งมวยมาเนี่ยเนี่ยพี่แต่ด้วยยินดีลงกันมาละยายาวงชิโดสองยาลูสองยาอัตเต็มเนี่ยพี่แต่ทั่วดูไปพี่เช่นเนี่ยยาดิพี่รู้เรื่องยาดิกูนี่น้อไต่เมียนามิวรีไปยุ่งใส่บ้ามีด้าซุนเนี่ยปัตตาเย่อมวยกิสามิวรีอมุกิสามิวรีที่ยาอุบลิสัญญากิสามิวรีเนี่ยปัตตาเย่มาพี่ด่ากองสูบพี่ตบบาร์เลยมาพี่ด่ากองสูบพี่บาร์เลยเจ้าลงงานลูลูบาลงงานลูลูอจูบีเลยตาเป็นแม่ตีจ่าเลยคนไหนเสียหายซีอยู่ทุ่มอรุณน้อเสียหายจิตสุดมาเลยทั่วดูไปต้าจ่าตาตามีเดนี่เนี่ยเช่นกิจการสับเปลี่ยนกิจการกูกูไรเมาหน่อยต้องพิจารณาการยุ่งใส่ไปว่าแต่พี่ว่าถ้าเราไม่จะมาเลยอาชีพนี้ได้ยินเนี่ยปัตตาเย่อาสุสวยขันยาได้ปะเลย
ฮะไม่สวยพอยูสุขันยาตาบาร์เดี๋ยวว่าอย่างอสุอสวยอธิอันยังรวยมากขันยาตาต้นนี่พี่เดียตัวต้าวจ่ายสิไม่ได้อันนี้บาร์เอ็งเอาผิวได้ขามาเดี๋ยวช้าสูบเสพเสียรู้หรือติดสารยาหูดำบูทาเลยยาวจ้าที่เนี่ยมาดูเป็นดีบาร์เลยมั้ยสุดแล้วสุดเนาะเอ็งเอาดำบูอธิเนี่ยสุดทุกดูไอ้สิ่งนี้ประเดี๋ยวก็ยูไซส์สูบเสพไปบูรู้อะไรฮะอุ้ยอันนี้ตุ้ยรู้ด้วยใจไหลดาวไปหูก็ไม่เยี่ยจีจีไหลลาลามอยู่ดีเนาะพิจารณาด้วยเสียก็เทเป็นมาว่าไหมเนาะถ้าจะอยู่ใส่ปะก็มีเต้าจ่าเดียวกันหรอกอายาพิชนาหูสองยาบาเสียเบี้ยวได้เฉลี่ยดีกว่าอยู่ใส่ปะ